먼저 오트밀 3스푼 믹서기에 갈아주세요. 계란 흰자 하나, 스테비아 1스푼, 베이킹 파우더 0.3스푼, 소금 2꼬집, 바닐라 오일 3방울. 재료들 잘 섞어주세요. 갈아둔 오트밀 가루도 넣어주고 다시 한번 섞어줄게요. 슬라이스 햄이나 집에 있는 소세지 아무거나 잘게 잘라주세요. 파슬리나 쪽파도 꼭 넣어주시고 마지막으로 반죽 잘 섞어주세요. 전자레인지 용기에 오일 반 스푼 넣어주고 잘 펴발라주세요. 만들어둔 반죽 넣어주시고 윗부분 정리해주세요. 계란 하나 위에 올려주시고 노른자에 꼭 구멍 내주세요. 마지막으로 슬라이스 치즈 한 장 노른자 주변에 둘러주세요. 이제 랩 씌우고 구멍 2개 뚫고 전자레인지에 110초 돌려줄게요. 반숙 원하시면 90초만 돌리면 돼요. 완성! 빵 모양도 너무 예쁘죠? 계란 흰자가 2개나 들어가서 단백질이 가득하기 때문에 끼니 대용으로도 좋고 다이어트 간식으로도 좋아요. 집에 오트밀이랑 계란 있으면 꼭 드셔보세요. 오늘 레시피가 도움되셨다면 구독과 좋아요 부탁드릴게요.